ครับผมพี่น้อง สวัสดีครับผม ตาในห้วยราดครับ มีมารายงานตัว ประมาณ 6 โมงกว่า ตะเว็นขึ้นแล้วครับผม นี่ มื้อนี้มาตัดเข้าครับ เข้ากับหญ้าครับ ส่วนมากตัดหญ้าครับผมนี่ เตรียมอุปกรณ์มาพร้อมครับ น้ำบอกน้ำกินเรียบร้อย โอ้ ยากครับตอนนี้ ทั้งมือซ้ายมือหยัง ทั้งน้ำกินทั้ง พี่น้อง เนี่ย มาตัดเข้าครับ หญ้าพร้อม แต่ว่า พี่น้องครับผม ข้าจะซอยงานบวชครับ งานบวชอยู่ 3-4 มื้อครับผม บ่ได้ไปไสมาไสเลยครับ ยาก เอาไซมาใส่ไว้ก็จนน้ำมันแห้งแล้วมั้งป่านนี้ 3-4 มื้อบ่ได้มาเบิ่งเลยครับผม มื้อนี้ก็เลยถือโอกาส มาตัดหญ้าเลยพร้อม แล้วก็มาเบิ่งไซพร้อม มันเน่าไปนะ คันเน่าก็สิถิ่มมันเลยครับผม นี่ 4 มื้อ 5 มื้อแล้วครับผม ซอยงานบวชเพิ่นจนน้ำมันแห้งเบิด มันยากเพียงใดเนาะพี่น้องเนาะ นี่ไซครับผม มิดซีรีครับผม ตอนมาใส่น่ะน้ำมันยังไหลอยู่เด้ครับ จนว่าเนี่ย ไอ้ผักกระฉูดที่ท่วมเบิดแล้วครับผม ยังไงลงเบิ่งอยู่บ่นี่ มันเป็นแต่เสียเที่ยวแต่พี่น้อง อีเสียเวลาเนี่ย สิฟ้าวไปตัดหญ้าเด้นี่ ฮะ เอ้า 4-5 มื้อแล้วครับ บ่เบิ่งบ่ได้ เดี๋ยวจะต้องยกขึ้นครับผม ยกขึ้นแล้วก็ให้มัน อิหยังล่ะ ยกขึ้นเอาไปตากแดด เพราะว่าน้ำมันขาดตอนแล้วครับผม เดี๋ยวหนูสิเข้า เอาพี่น้องครับผม ติดตามครับ เดี๋ยวจะได้ไปตัดหญ้ากันครับผม เดี๋ยวจะเอาไปเก็บครับผม เพราะว่าไอ้น้ำมันแห้ง ขาดตอนก็จะสูบน้ำข้างล่างครับผม ตอนมาใส่น้ำยังไหลลิดๆอยู่เด้อครับ ฟังนี่ 3-4 มื้อเท่านั้นแหละครับผม แห้งเลย ก็จะสูบน้ำครับ ทางนี้ก็พอปิ่มๆนี่ ฝนตกลิ้นเมื่อคืนนี่ครับผม นิดหน่อย เดี๋ยวเอาไปเก็บก่อนครับ มื้ออื่นจังหวะ ให้ฝนมาก่อนครับ จังว่ากัน ก็ใส่ไป 4 มื้อ เอ้า เอ๊ะ พี่น้อง เอ้ย มันถืกตะเหิงเลย จนมันอิหยังอะ ปลาครับ ถืกตะเหิงนี่ ข้าแต่ยากงานบวชครับผม มันตายแล้วบ่ 4 มื้อ 5 มื้อแล้วครับผม โอ้ พี่น้อง หลายมื้อแล้วจนตายครับผม ตายไป โอ้ เดี๋ยวล้างเบิ่งก่อนครับผม โอ้ อย่ากิ้งลงไป โอ้ ตายแล้วครับผม ผมว่ามันหลายมื้อแล้วเนาะ นั่น จริงเด้ ตาย แต่ว่าตัวยังอ่อนอยู่ครับผม นี่ดู ตายแล้วครับ ปาด เฮ็ดจั่งใดดี ชั่วสิตัดหญ้าแล้ว ชั่วสิขึ้นไป สิบ่เน่าบ่ครับผม ให้ดูตัวใหญ่บ่ โอ้ มันถืกหลายมื้อแล้ว จนมันเพิ่งตายครับผม แสดงว่ามันถืกหลายมื้อแล้วพี่น้อง ตัวยังอ่อนๆอยู่ แสดงว่าเพิ่งตายครับ โอ้ เฮ็ดจั่งใดดี ตัดหญ้าอีกสิบ่เป็นบัก 2 ชั่วโมงพุ้นบ่ เอาไงดี เนาะ นี่ครับผมถืกอยู่ครับ แต่ว่าก็คือว่าเนาะ 4 มื้อหรือ 5 มื้อแล้วเด้ครับ ข้ายากซอยงานศพ โอ้ พี่น้อง เฮ้ย นั่นนี่มือ โอ้ย แต่ว่าตัวยังอ่อนอยู่ครับ สงสัยเพิ่งตายครับผม นี่ โอ้ มันหลายมื้อเนาะ อยู่ได้บ่ปลา โอ้ พี่น้องครับผม เฮ็ดจั่งใดดี เอาปลาเข้าไปบ้านก่อนบ่ เฮ็ดจั่งใดน้อ ว้า เอ้า คิดบ่ออกคือกันครับผม เพราะว่าปลาตายแล้วเด้ มันสิเน่าแล้วครับ แต่ว่าตัวอ่อนอยู่ 3 ชั่วโมงสิเป็นหยังบ่นี่ 3 ชั่วโมงแล้วบ่ เฮ้ย พี่น้องครับผม โอ้ย เฮ็ดหยังก็บ่ถืก ไว้เดี๋ยวก่อน ตัดหญ้าก่อนครับผม จั่งสิกลับบ้านครับผม พี่น้อง แป๊บเดียวครับ ชั่วโมงหนึ่งครับผม คือสิบ่เน่าดอกมั้ง ไป แต่สิเอาไส้ไปใส่ เอาไปไว้คือพร้อมครับผม เพราะว่าน้ำมันขาดตอนแล้ว เดี๋ยวหนูสิเข้ากัดครับผม โอ้ย ตักน้ำกินครับผม บ่เอามานำเป็นเรื่อง เอ้า เดี๋ยวสิเอาไปไว้ทางพุ้นครับผม โอ้ย ย่างยากบาดนี้ มือล่มเท่าไหร่ งานเข้าเลยครับ ไป เนาะ เอาไปเก็บครับผม โอ้โห มือ ไปเก็บ เอาไปเก็บ โอ้ย ย่างได้บ่เนาะ หม่องนี้เนาะ สิบ่ตกบ่พี่น้อง ผมขอย่างข้างล่างครับ โอ้ หลายอย่างครับผม ทั้งเครื่องตัดหญ้า ทั้งกระถาง ทั้งไส้ครับผม มันบ่ได้ตายเร็วนะครับปลา 4-5 มื้อครับ ส่วนจิได้มาเนาะ ยากอยู่ครับผม เก็บ เพิ่นงานใหญ่เด้ครับ เก็บของอยู่ 2 มื้อเนาะครับผม บวชเสร็จเก็บเต็นท์ครับผม ว้า นี่ เอาไว้นี่ก่อนครับ โอ้ โอ้ เดี๋ยวสิไปตัดหญ้าครับผม ตัดหญ้าคือสิบ่ได้ถ่ายพี่น้องเบิ่งดอก ซ่อมเบิ่ง จบคลิปตรงนี้เลยครับ เพราะว่าได้ปลาแล้วพี่น้อง ครับผม ถือว่ามาเฮ็ดอันหนึ่ง แต่ว่ายังได้อันหนึ่งเพิ่มครับผม เพิ่งตายครับ ตัวอ่อนอยู่ บ่ตายได้ 4-5 มื้อเนาะ ต้องมือเสร็จแล้ว เดี๋ยวจะเอาไว้นี่ก่อนครับ สิไปตัดหญ้าจักชั่วโมงหนึ่งก็แล้วมั้งครับผม เพราะว่ามีบิ่งเดียวที่สิตัดครับผม ชั่วโมงเดียวก็แล้ว คือสิบ่ทันได้เน่าไวปานนั้นดอก เน่าก็เน่าตัวครับผม เน่าก็สิไปเฮ็ดตากแดด บ่ได้กินปลามาโดนแล้วครับผม เพราะว่าไส้เอิ้น ไอ้อิหยังวะ ไอ้จั่นก็ยกขึ้นเบิดแล้วครับผม เอาไว้ที่ยกขึ้นนะครับผม บ่แม่นหยัง ให้ปลามันวางไข่แน่นะ ใส่ตลอดหลาย ปลาบ่ได้วางไข่เด้ครับผม จั่นตายเบิดแล้ว มีแต่แม่พันธุ์ทั้งนั้นเลยครับ ไอ้เข้าอะ มีแต่แม่ที่กำลังไข่ทั้งนั้นนี่ครับ ที่เข้า ลองเบิ่งแหละครับ ดับเลยแหละ ติดตามครับผม มาตัดหญ้าแต่ว่าได้ปลาครับผม แต่ในห้วยราดครับ ศิวะสีแก้วครับผม ขอจบคลิปเลยครับผม มือก็บ่ว่างนี่ครับ สิสวัสดี เอ้า สวัสดีครับผม ไปตัดหญ้าก่อนครับผม